แฮ่งเบิ่งแฮ่งม่วน พ่อใหญ่บุญส่วนมาชวนไปฟังลำ ไปม่วนหน้าฮ้านบ่ต้องย้านฝนห่ำ ไปเบิ่งหมอลำ เสียงวิหกนกพงศกร วันที่ 11 เมษายน 2568 นี้ หมอลำเสียงวิหกนกพงศกร สิทำการแสดงที่วัดชมพูวนาวาส บ้านสามแยกสีชมพู ตำบลสีชมพู อำเภอโซ่พิสัย จังหวัดบึงกาฬ พ้อกับพระเอกนางเอกดาวตลกหางเครื่องด้านหน้าเวทีกว่า 300 ชีวิต เช่น นกพงศกร อาอาย แพรธิดา ออด ปานดำ พัชรา ตุ๊ตู่ แวว บิน ลูกเอก ทอฟฟี่ พริม โอ๊ต หมูยอง ส้มโอ ใบเตย ญานุ ยาคิน กำนันแพ้ จงอาง ยายสา ยายไฝ โอ้ย ไหลกันบ่หวาดบ่ไหว หลายคัก อย่าลืมอย่าพลาด วันที่ 11 เมษายน 2568 นี้ พบกันที่วัดชมพูวนาวาส บ้านสามแยกสีชมพู ตำบลสีชมพู อำเภอโซ่พิสัย จังหวัดบึงกาฬ ม่วนและสนุกแน่นอน